是后天之恩，打发到这里来当歌子，这不是命还是什么？ 不，媚娘姐姐讲的虽不一样，她说命，命在哪里？既看不见也摸不着，信她做什么？ 是命也好，不是命也好，反正人生一场，而且我们是做官的，我们。 哎呀，又哭了。跟你在一起，我也老是想哭。跟媚娘姐姐在一起，她总是那么快活。我也知道她心里并不好受，可是从来没有看见她流过一次眼泪。相反的，她倒是笑。哎，你听，这不是媚娘姐姐笑声吗？ 哎呀，你们这两个傻丫头，怎么还躲在这里？那么好的把戏不去看，快去，快去，快去！ 姐姐，什么好把戏啊？ 来，我来告诉你们，前几天不是有几个轻浮浪子，常常在后院吹箫卖俏吗？我知道这些都不是什么好东西，我们不是一直没有去理他，不晓这些人胆子越来越大。有一个人竟将跳墙过来，我倒好意去禀告了师父，不想这个老太婆反骂我去勾引野男人，真把我气得要死。刚才她又在墙外吹箫，我真耐不住了，我就这样，啊，开腔了一声，哎呀，这一下子可不得了啊！这个人满嘴胡说八道，正好这时候那老太婆来了，我又客气了一声，躲开了。不想这个人把老太婆弟弟妹妹的乱叫，这下子一定在谈情说爱了。怎么了？不说了吗？ 梦啊，做官的哦。 姐姐，你看她又是梦啊命啊，我说了半天，反正说不动她。 是的，哦，我的亲妹妹。为什么不站站好？手放在哪里手？这次出家3年了，连手都不知怎么放。竟不为你们一天到晚想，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 六根不净，六根不净，六根不净嘛，当到我不地狱。当刀山下油锅，一个个来死都苦。阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。哭啥？哭哭哭！又来了，哭就是善心不见。哎，你在这里做什么？到里面去。苗家留在这里。 师父，什么事？ 什么事？难问我什么事？你做的好事啊！ 啊，弟子做了什么愚昧的事了？ 装模作样的，就说你在叫唤。我问你，你刚才在后院做什么？ 弟子并没有做什么。 真是个小鬼精！你怎么可以那个哑巴人在闲话开笑啊，讲话？ 啊，这倒奇了，弟子未越寺门一步，怎么勾引起野男人来了？这倒要请问。 啊？哎，是我问你还是你问我啊？回答我，那个野男人是谁？ 啊，要问师父自己。 啊！你说什么？啊？什么？你说什么？ 刚才我到后院去洗手，看见师父在墙头，墙里墙外动脱手，绵绵情意话不休，结果是隔墙声声呼妹妹，一个是秋海郎君，半夜人又不对又不对，扭扭捏捏快进来。 哎呀，阿弥陀佛，阿弥陀佛，你不怕当着别人地狱呢？跪下，拿家伙来。你去哪呀？不去啊？啊！你们也不听话啦！跪下，给我这个跪下！ 不要跪，你们的腿是那么 好，你们也想造反啦？哦，肚子里是个小仓鼠。 哦，请师父放尊重一些。 哎呀，天哪！天来劈死他，火神烧死他，龙王淹死他！出去，出去，明天多几个鬼出去！ 哦，你们真的把我们赶出去，那真是感恩不尽。哦，可惜呀，你还没有那么大的权力。 啊！哎呀呀，那我怎么办？那我怎么办？啊，我死，我死，我来死给你们看！ 师父，这位公公有事要紧，还是这里的指示。今日晚上往太庙拈香回宫，路过此处，交代此消息，你们赶快胸下手术，准备接驾。 哎呀，万岁爷来了！快快快快，快准备堂上香烛！哎呦，快去准备啊！在这里做什么？到里面去！万岁爷来了，我们要告你一状。哎呀，快打扫，快打扫呀！里的字字吗？ 是贫尼。 本寺共有多少弟子？ 哦，8人左右。 俱都是先王的宫宾？ 大半都是。 有一个叫什么武媚娘的有吗？ 哦，有一童儿苗强，在宫内是叫武媚娘。 哎，对对对，在这里。 在这里。 快请武媚娘来见。 哦，遵旨。 在这一次，武媚娘请见。 武媚娘见驾，愿吾王万岁。 你就是武媚娘？ 正是。 为何不抬起头来？ 有罪不敢。 恕你无罪，平身。 谢万岁。 哎呀，我见她人态妩媚好风韵，举止风流贵家亲。你看她吟诗无语一绝绝，长得有眼巧人，只得扮天子国色世间少，怎叫你寒窗寂寞三年整。媚娘啊，我见你慕容连绵把媚呀生，怎看你寂寞黄昏送晚莺，卿家岂非是宫花女？何不是一见倾心痛花城？ 万岁，该是不良了。 你以为寡人醉了？好，来日天子， 哎。 命武媚娘即日移妆回宫伴驾。 臣妾系先王遗人，身份不正，进宫不便。 来呀， 哎。 武媚娘金凤召你，随即进宫，好生侍候。 奴婢侍候武昭仪。这一下很满意了吧？啊？玉上台。今日里万岁恩宠到你，喜事了天地公有事，从今后三宫六院争宠爱，大玉强人是非多，万一皇上断命时，就得为家新闻梦。我已先往才人观看书。皇后，你们就不认识我了？傻妹子，我是这样的人吗？ 姐姐，但愿你永不忘了我。 啊，你们怎么又哭了？人家说眼泪是女人的，我才不信，为什么我从来也不想哭？当我最伤心的时候，我就想笑，大声的笑，痛痛快快的笑。 姐姐。 哎，快准备准备，哎，快准备准备。就说你原谅我刚才。 哎呦，这你，如果我有什么地方得罪你，望你不要记在心上。你不要以为我进了宫就比你们强，反正是一样，也许还不如你们。 姐姐。 快过来，给师父磕个头。这两个孩子拜托你了。今日拜别你是不去，他年相会必有期，留下妙善与妙果，要献上师父好题。一个是无知无识天真女，一个是多忧多病懒沙体。你我同是女儿身，父女观苦总是心。休提那往日百般欺凌她，须牢记今天一切拜托你。我武媚娘有朝一日成了人也不请娘娘改换行装，即刻起驾。 妹妹，我不会忘记你们的，我是真的，后会有期。 娘娘，我看你好像有什么心事。 心事？ 娘娘，你以前在安业寺并不如此，又空话上做诗，如今， 如今比本方不是一样吗？ 哦，是我大胆说一句，你有些变了。 变了？变在哪里？ 娘娘。激动，激动我那红尘心会痛。须看我有八官寒山中，却有人鬼鬼祟祟，这事也想把头起落。 娘娘。 你明白吗？ 我明白了。 明白就好，下次还需多加小心。 娘娘自己去吧。 姐姐啊。 爱妃，道理。 谢万岁。 爱妃，你还未梳洗呀？ 啊，多批了几本奏章，还来不及梳洗，哦。请陛下恕臣妾失礼。 啊，哪里，你太辛苦了。这本来是我的事啊。 陛下，你也替我做了不少事呢。 哦，什么事啊？ 你不是说我替你批本章，你替我画眉吗？ 哎呀呀呀，一句戏言倒被你抓住了。 有道是君无戏言。 啊，我知道你又来了啊。哎，好好好，你的本章批得如何啊？ 请陛下过目，可有不妥之处？ 不必过谦，比我画眉可要难样得多了吧？啊，我若不赏识你的才能，还不接你进宫呢。 啊，陛下，这里有齐有功、许敬宗的本章，里边牵连过大，要请陛下定夺。 怎么？ 国家用兵必得宜，档案黎民平章万里，老幼当定有定例，多少求见有君比，却不了。豪门浪发传无言，开口君相无是非，少见乡民受罚了，且被权贵断分离。黎民才有走出飞，一时能不记得你，小康在田园荒废，平安在此山千里。 哪个大胆无不计，竟敢行事将寡人欺。 虽没有在此大本无计，须今夜独当本地。只待了华光来见，留守他在从中包庇。 他身为礼部尚书，与皇后有深旧情谊，他不是高要朝廷，却为我从中包庇。 他早已夫妻同当，与豪门暗通声息，其中冤情恐人已还清，陛下差将心。 这件比苏皮姑爷，即将旨意永有心。为我犹豫多过期，且由府中去走去。那刘生乃是皇后亲舅母，她只怕从此后宫要做事情。不要说她是皇后的亲舅母，就是皇后的亲母亲，难道寡人就不办了吗？容歇发下。 遵旨，容歇发下。 哎呀，真心痛啊！ 陛下，你不舒服吗？ 啊？哦，有一点儿就老毛病了，不妨事的，歇息一会就好啊。 那就请陛下去安歇吧。待我看看你今天的本章。 啊，你不是说还要我替你画眉吗？ 你正好兴趣，快去安歇吧。 啊，好，好，好，此次偏劳你了。爱妃，寡人稍歇一时，无论何人不得惊扰。 王爷驾到！ 谢驾。迎接皇后千岁。 贵妃，我怎么敢当？快请起。 谢皇后。皇后，请坐。 贵妃，你也请坐。 皇后在此，臣妾理当侍立。 万岁跟前也有你的座位，何况我不过是个皇后。 谢坐。 贵妃，贵体可好？ 好不相安。 咦，万岁呢？怎么不见万岁呀？ 万岁方下早朝安歇去了。皇后有事，待臣妾去请他。 不用，请教你也可以，反正你和万岁是一个人一样。 皇后有事，敢不当面领教？ 请问，这是谁批的？好像是严贵妃的笔迹呢。 这是圣上的旨意，臣妾代批。 圣上的旨意？请问，刘叔身犯何罪，要降职贬位？ 刘叔身为礼部尚书，10万两造舰军费，弊端百出，不加追究，反而结党包庇，怎是无罪？ 10万两军费舞弊，是谁揭发？ 齐有功、许敬宗。 啊，我道是谁，原来是两个狗贼。 皇后，身为一国皇后，怎么背后出言侮辱大臣？ 儿臣揭弊，有何证据？ 没有证据，如何批本？ 拿来我看。 皇后为何如此关心？难道你不知道刘婶是我什么人吗？ 是王后的母舅。 去啊！常言道，打狗也得看主人面，你眼中还有我这个王后？ 有道王子犯法，庶民同罪。 武媚娘，从小你进宫里，你把我武媚把君王迷，你媚兄弟俱风尘，你卖弄权势心是非，八国争先要你的国家大事，要你管理三宫六院尽抛弃，我王后也不在你眼底。只怪我当初走错一大棋。如今自己已不及，你见我将心头刺眼中钉，千方百计把我逼。你因为想夺取我王后位，在万岁跟前弄死妻子。我劝你一定放松主人，否则自己恐不及。今日里你若不把披心改，我与你势不两立，天高地。 这是圣上的旨意。 你呢？ 我也是这个意思。好， 要死！王后要死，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 要死！ 臣妾。 我与你势不两立。不要！ 什么？要杀人吗？这是万岁爷赐的剑，杀了人不要偿命。这里没有人，胆子放大一些。看你颤巍巍的一双搽脂抹粉的手，也想杀人。 天哪！我到底还是个王后啊！你须知，一个王后天下地，是好言好语忍气吞声，你得意是虚旁失意志，今日把你说忘了。西北边，我看你生分很多， 你是什么？要说你是怎么叫你弄死的？ 提起前世跟前人，你乃是吃了官司忘了祖，赢了河山忘了本，你乃是先王一代人。爱你是真，一你真，这边家开隆恩，你拿着进宫恩人，你须知富贵关贫贱在我手，三宫六院我为证。从今后你烧茶胭脂打调本，不管朝政不批本，抛却狐媚守本分，安分守己从为人。我念你一点后妃情，留在凤凰伴深宫，非但是修长今日岂也要是比起是你受惊，说句这种你是称呼的胡说，你是觉恨。 来人，皇后摆驾回宫，送娘娘。 你这刁奴，我恨你！回宫。 我是个大人，我是个女婿，是个人，是个人，把我是帝王在人，把我是狐媚，我不让我是家是女婿。我有我贫富贵贱，让我不出名气运。武媚娘铁骨刚性，喜娘人不得长。武媚娘，你要成人还是要成鬼？ 娘娘，刘公公求见。 哪一个刘公公？ 王皇后宫中的刘公公。 说。 刘公公觐见。 奴婢叩见娘娘千岁。 贤侄，你不在皇后那里侍候，到此则甚？ 奴婢有一机密大事，奏禀娘娘。 什么机密大事？但说不妨。 娘娘，请看这个。 这是什么？ 娘娘，请仔细地看，上有娘娘的生辰八字，胸前有钢针七枚，有人要害娘娘。 此物从何而来？ 从王皇后经堂里取出来的。皇后每天早晚焚香祝告，要娘娘得心痛病而死。奴婢急于议问，故冒险前来密告。 蠢物，你敢作证吗？ 这， 放大了胆，有事尽管大胆而说，有娘娘在此，对你不会有什么难为。 是。 宫外留旨。 是。 有请万岁。王皇后，你这样的法子也想害得了人，那天下事就好办了。 爱妃何事啊？ 陛下，你真好睡呀。 我不是告诉你头痛吗？ 你再睡下去，臣妾的命就没有了。 此话怎讲？ 陛下请看。 这是什么？ 自从臣妾进宫来，多承万岁万宠爱。多少嫔妃齐出没，多少姊妹暗奏媒。万岁这次龙床睡，是否有人将臣妾害？ 何人大胆敢害妾？ 臣妾惶恐口难开。 这是为什么？ 此人全是大方才保奏的本章为写篇来，倒不如墨水就切成来，衣裳金皮将秋打开。 即使是王后我也要追。 真是万岁爷，你的恩深义重。 果然是他。 刚才他怒气冲冲进宫来，说那臣妾谁不敢，说我是卖弄权势行是非，说我是无谋之乱宫闱，说我是假使你生原有罪，那便要将臣妾来，如今秀才莫回来，尚有臣妾三夫人，方生姐妹胸中事，请将三思报万岁，求陛下所想，臣妾就 这个梦里从来， 是朝阳宫中刘公公，在皇后的金堂内取出来。 好些人，来， 来， 宣皇后进见。 领旨。臣妾见驾万岁。 身为一国皇后，做出这等丑事，真是死有余辜。 万岁，何出此言？ 哼，万官叫来，自去看来。 万岁，此物从何而来呀？ 不从你金堂取来，还从哪里而来？好贱人啊！我以为你侯门之女有得唱，谁知你不守妇道耍凶强，惯用妖怪艳妃欺君罔上，私金抢。今在不正面前放个假，做此案不平道，我断可用天子用，天理真经谁难道？ 万岁，万岁息怒容且罢，不把此冤为天表。纵然是妖妃离此地坐堂，万万岁明目出丑行。 自家不是人生在，岂容巧语耍花招，还令人的。 奴婢在。 这个梦女从何而来？从实地讲，倘有半句谎言，立斩不赦。 万岁，奴婢有几个脑袋敢撒谎造谣？这木人恰恰是从皇后娘娘金堂内取来，皇后还早晚诵经祝告呢。 事到如今，万官称兄来。 来。 将皇后打入冷宫，听由发落，待朕立即下诏废除皇后之位。哦，爱妃，寡人已替你做主，你怎么还有不悦之意？殿下，你不知道。 哦，哦，哦，你还在生气呀？ 是啊，有上官女婿今日求见。哦，师父，臣妾的话应了吗？哦，他们定是为皇后之事而来。 哈，这还了得！去，看他们有什么话讲。 谢万岁。参见吴娘娘。 平身。 谢娘娘。 寡人未曾宣召，尔卿进宫何事？ 臣启奏万岁，王皇后身患重病，进得冷宫。 使用妖法，陷害吴妃，怎是无罪？ 万岁，想皇后那是一个疑犯，怎能做出此事？万岁不可轻信啊！ 也有人证物证，怎是轻信？自去看来。 哎呀，万岁！想皇后之位，觊觎者颇多，难保无人过失圈套，陷害皇后，万万万岁明鉴呐！ 哦，听卿之言，乃是有人陷害皇后。 君有所呼，臣有提充之责，不可不防此一着。 依卿之见，是谁陷害皇后呢？ 娘娘圣明，何必过问微臣？ 你意是哀家陷害皇后？ 臣并非如此说。 是哀家过失圈套，欺哄皇上。 娘娘不真，何必多心？ 这倒要查清，交出这罪状陷害之人。 哎呀，万岁！ 殿下呀！ 王皇后悔得是假心何人？自有深仇鬼门心，分官言说举不清，这幕后之事不可不信。万岁！自古有朝堂有明君，才有得一个有真人。微臣只说一句话，娘娘苦苦逼微臣，娘娘的用意何必问？路人甲见司马欣，将臣等两代忠臣自家子，还有门第有功勋。今日里君前难说二话，岂非是横遍天下老臣的？ 爱卿， 这真是天下奇闻也。皇后言听有当真，却有人红毡白牙把是非问。呼天喊地有重臣，强词夺理硬追本。说什么过失圈套命皇后为，分明是移花接木下罪名。铁证是三代交纳，含沙射影血君人，若非共谋同结党，焉能出此偏心人？虽然你贵族门第是三重，大人看得是眼睛，我问你离间宫外混合吧，当同怀疑无罪名。就让你元老鞠躬苦熬上，八月重臣苦气。发生后宫之事，无端妄议，尔等知罪否？ 臣当该死。 上官仪听旨。 在。 王后王氏何得妖言，不足为天下议论，责命上官仪草诏，废为庶人。 臣领旨。 内究此事，应供其经验，贬为流酒司马，罚宫3月，缩籍离京。 谢万岁。今日升堂开红，未降大罪，以后还须上批圣意，下回黎民。休得依常理罪，私结凶交，胡作非为。两言相告，望你记下了。 臣记下了。 记下最好。你竟不是说说过，那小心头一点狠。都准备好了吗？ 请你呗。 王儿，母儿，今日为娘要请你父王同齐哀公在此殿上，尔等一起作伴可好？ 启母后，儿臣已要求上官仪在东宫用膳，并请他替儿讲解密旨。 上官仪讲解得如何？ 上官仪学识渊博，儿受益匪浅。 上官仪学识是好。啊，去吧，随便说也是不好的。 是。 这王儿， 母后。 你呢？ 母后，儿臣要跟哥哥一同到东宫去玩。 你们都不愿意跟你娘在一起。是。去吧，不怪你们。 是。是。 谢母后。 谢谢啊。 天后，道礼。 啊，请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 。今日要拜殿上，再请陛下与爱卿同饮。且请你也坐下。 哎，不过。 哎，园庭殿上，请不拘礼，坐吧。 对呀，哪有立而饮酒之礼，但坐不说。 你万岁爷。 陛下倒真好兴趣，不知天下黎民，倒希望陛下能代我伸伸的不是呢。 怎么？难道寡人日理万机，都伸不得国事不成吗？ 陛下日理万机，不过是无官伸无官请。哦，再饮一杯。 万岁，请啊。 请啊，请。陛下，爱卿，我这里有几条国家大计，请听一读如何？ 哎，且语。 这就要打扰你的风月雅兴了。 哎，好好好好，哎，到底是什么事啊？ 你听了以后自然知道。 好。 么子，朗读。 第一，劝农桑薄赋徭。 什么？哎，再念一遍。 劝农桑薄赋徭。 哎呀呀，听呀！节省公费力用，应该禁止奢华投票。 是啊。可是孤王一日更子就不得清静了啊！ 他们为什么不得？要是你给人家黎民百姓来说， 黎民百姓？ 是啊，陛下，你理该广开言路。 广开言路？哦，可惜呀，天儿啊！常言道，家有贵，国有宝，岂可以不分上下乱讲话？真经18言路开，从此再也满天下。 王公后家遍天涯，所以说天朝皇帝冤，民间的疾苦真明白，有耳只听宫中言，不闻四野民间话。民有冤屈向谁诉？朝有得失分明察，因此上更言只有虚广开，下次但是要念经讲，当了真下不光，怕什么谗言乱天下？ 天儿啊，你倒说得好听啊，你不想想今日的麻烦哦。 身为一国天子，岂能为黎民而怕麻烦的道理？ 哦，好，好，好，啊，你有理，啊，你有理，你有理啊。 谢爱卿，你倒说说看。 天有，这个有理 啊，有理，有理，随你怎么办？哎，真没错。 弟子。 哎，够了，够了。 陛下。哦，那么以上几条，就请陛下考虑试验。 天儿，你总得让我想一想啊，不对头，回宫。 许爱卿啊，今日久未定心，待时再请吧。 天有好事，臣告退。难啊！ 娘娘，万岁为主，娘娘。 你以为要改变一些自古以来的看法，就那么容易吗？我不怕，愿你天下人都骂我，都骂我，我还是要 殿下，这休要之诏，是在你父王遗嘱，否则一经翻遍，非同小可啊。 就因为父王犹豫不决，他是又怕母后，又是让母后，是此下去，引发李氏祖庙，如何报啊？ 殿下，今日必须要你父王下诏，等诏书下去，你父王要反悔也不能了。是不宜辞，辞职申辩。 言之有理。 老臣暂且告退，请予宣召。 好，如此你父暂退，容我在此等候父王。王儿。父王，儿臣参见父王。 就你一个人在这里？ 就我一人在此等候父王。 再无别人了？ 再无别人。 唉，孩子啊，你做这事太危险了，我越想越不妥当。 父王，此事你不能再犹豫了。 你就不想想你母后的许多好处吗？ 母后许多措施，对父王、对臣儿、对李氏宗室来讲，是害多利少。 可是朝中另有别人在拥戴她。 儿臣担忧也就为是啊。 你觉得上官仪这个人靠得住吗？ 父王，上官仪乃是两代老臣，忠心耿耿，只要父王拿定主意就行，他即刻就到。 两代老臣就靠得住，这太冒险了。就像你，她是你的生身母亲，尚且靠不住，何况两代老臣，这事罢了。 哎呀，父王，儿臣已经同他商量过好多次了。 怎么，你与他商量过好多次了？哎呀呀，你这个哎， 父王， 你呀，你这个毛孩子哦。 父王啊！步速将天后兵，这李氏的龙威要挽其心。自古在朝堂之间我心灰，众臣元老尽凋零，满朝两班文武人，犹记故事我的心不忍。非天有莫三人，为是一万他有一人，华府不曾翻来圈，小不忍是在大武林。王儿不知重于亲，你何必烦恼自己心？更何况为我年迈身有病，只求得子女见面耳根清。 王啊，不是，说罢了。 现在是老上官的儿子。 上官的啊，不见，不见，不，快说！啊，你，哎呀，你呀！ 老贼，现在是让上官仪参见陛下。 好，上官仪平身。 谢陛下。 上官仪，你来得真好啊！寡人心中烦闷，正要找你下棋。 下棋？ 哎，下棋。哎呀，父王啊！上官仪忠心堂德，做苦心痛。父王，你何必多虑？ 陛下，想老臣两鬓将霜，须眉须发，历来深受唐室宠恩，虽官老涂地，也所不惜。陛下，你还有什么不放心的么？ 这，父王，啊，父王，哎， 陛下。 那么，你认为天有是哦？ 这，啊，陛下呀！才娘在心间是谁？ 爱卿，那么依你之见该如何呢？ 陛下深宠，臣不敢冒昧。 哎呀，孤王方寸已乱，但讲不妨。 陛下若敢废除天女，实乃是唐室之过啊！ 废得吗？ 陛下，你若还犹豫不决，不但李氏祖庙旦夕可倾，只怕臣等也要失我葬身之地。 哇，陛下，这，好，上官仪，你敢草废后之诏吗？ 恕陛下严决，臣虽死无恨。 上官仪草诏， 臣领旨。 张德来。好，天佑，这是有礼了。 贤婿，我来得太不是时候了。 不不不，天佑，关起门。 你还算是我的儿子。 母后。 上官仪呢？怎么不出来见我啊？ 上官仪参见天后。 拿来。 这。 拿来。请问这是何居心？请问陛下何意？下诏要将臣妻废。我这里勤勤恳恳为国谋，你那里是鬼鬼祟祟用毒计。万岁不容你能做，你倒真将我的有家有国大有理。我武媚娘本身才华不对你， 好言语你莫多言，寡人哪曾有此意？ 既然陛下无此意，哪一个大胆敢有此意？ 若问谁人臣只觉得惭愧。 陛下，啊，上官仪以臣非君，离间宫闱，该当何罪？ 这，啊，罪也，罪也，赐死。 罪应赐死。 不啊！ 我年纪高迈，暂押天牢，特交刑部议处。内侍，将上官仪押入天牢。 是。 谢天母。母后，上官仪为误杀老臣，望母后开一线之恩。 你想保他吗？ 儿臣愿保。 我是你的什么人？ 母后。 难道你不是我亲生养的吗？为什么你也来反对我？ 儿臣该死。 是因为你也是一个男人吗？ 孩儿不孝。 这是你的心里话。内侍，听旨。 在。 他之言疑子非母，悖逆伦常，不足以为天下之君，应即昭告天下，废为死罪。将他贬入冷宫，严加看守。 母后！母后！我的头啊！我的头啊！ 娘，孩子，我多久没有听你这样叫过？再叫一声， 娘。 孩子，你糟蹋了这个名字。我知道，这不是上官仪一个人的罪过，娘必须公正，不能徇私。去吧，娘会来看你的。死了。 哦，替他做人，死了就死了。陛下的兄长卡子爷也是病重，危在旦夕，不是已经请太医在医治了吗？ 也是无恙。 哦，唉，事隔多年了。 是啊，事隔多年了。先王驾崩，陛下也已得了尊位。陛下何不念手足之情，下道诏书将你兄长赦免了？ 哦，哦，国丈是这样讲话。我信吗？母后她会答应吗？ 还有，这是一时之气，如今事隔多年，总会念些母子之情的。 你恐怕还未深知我母后的脾气。国丈，你为何忽然想起此事？这样对你我有什么好处啊？ 陛下。自从他有这桩婚事来，先到一时情变改。我家是座石龙仓，堂里宗亲为十千岁。哦，万岁呀，同时恭喜前丈你，要女转乾坤家园回。 国丈之言非你猜，如今是国泰民安倾四海。古说江山有母后保，古有危难有母后在。这大唐山河愿兴利，何用寄于这唐十三？ 陛下你纵然得龙位，这恐是生有子难转鸿才，必须要父老臣一心归，才能保得帝王哎。如今你前日悄悄有书来，约成安安对万岁，万岁若有容忍之，他赴汤蹈火不辞退。 国丈说你没招来，你甘露抚恤大富贵，若不念有欺面，翁婿情，出手他日你有名门在。从今后莫再提休再论，你连累寡人又何苦来？ 臣不为陛下，我且为谁？我这就太太平平做王位。国丈，从今以后，你再也休提这样的事啊。徐敬业勾结王皇后，反对母后，这是罪有应得。上官仪是你替他做人。想我皇兄病重冷宫，朕也无能为力。俗语说，各人自扫门前雪，休管他人瓦上霜。你呀，管管你自己的事吧。你曾苦守参军事，官声不大好。此次你提升为豫州刺史，你要小心才是。臣谢陛下，陛下恩典，臣谨记在心。只是臣远离京都，恐非陛下之福。若能调任在京，才是万岁左右，这对陛下也有好处啊。 那叫你调一个什么职位呢？ 最好是中书令。 啊？呵呵，国丈，你的口气倒不小啊。好，这样吧，让朕同徐有功老儿再商量商量，叫你调为侍中吧。 谢主隆恩。 来日，快宣徐有功大人即刻前来，说朕有要事议论。 是。 万岁，万岁厚恩，臣没齿不忘，臣暂且告退。 哦，国丈，请便。 谢万岁。 启万岁，徐有功大人宣。 好，宣。 宣。万岁，下堂有急宣老臣，不知有何紧要大事啊？ 朕实在忘了一件事，只请办理一下。 哦，有何事宜？ 只因韦国丈不愿远离京师，命卿将其豫州刺史改为侍中之职。 那么，原侍中刘敬先呢？ 免去本职，由卿随便委个什么事吧。哦，还有，朕的奶妈之子杜松年，也设法使进个五品官做做。 哎呀，万岁，这事恐不妥吧？ 为什么？难道朕贵为天子，委这两个官都不可？ 非也，想韦国丈原来是参军之职，自从韦娘娘封为皇后，韦国丈连升数级，已属破格。想这侍中之职，乃是中书令之下，位同六部，职权非小啊。虽说刘敬先并无差错，岂可轻易更换？何况韦国丈。 怎么？ 韦国丈官声不好，才德不高，恐难孚众望。至于陛下的儿子杜松年嘛，正是本不用才，怎能担任得五品大员？ 依你说，一个都不可以。 陛下三思。 我都想过了。 朕认为不可以的呀。 是你为天子还是我为天子啊？ 真该死！万岁，万岁虽为天子，应上体太后之意。太后用人，宽则甚宽，严则甚严，总以德才为先。今日若遵照万岁的旨意，太后降下罪来，微臣我是吃罪不起的呀。 好，好，我知道，都是你们这些人，这动不动以太后来压我。好， 万岁， 我告诉你，朕不做天子，这两个官也要委任。你要是不答应啊，明天把你的官也革掉。 是是是，臣该死。 我再对你说，我就是把天下送给韦国丈，也没有什么不可以。何况是个侍中之职，你，哼。这恐非唐孙之福啊。要找你。 臣也有事要启奏太后。 哦，爱卿什么事？ 太后，微臣年老衰残，得罪千古，恐难负太后重托，特请太后恩准为相，以度余年，实是感恩不浅。 许爱卿，你怎么又来了？遇到了什么为难之事？怎么又生求情之意呀？ 这个， 许爱卿，哀家自从实施高宗以来，眼见贵族跋扈，元老横行，用人只讲门第，不重德才，因此哀家才革职新政，曾受到许多元老重臣、公子王孙的反对，端纳卿等忠心为国。如今大局初定，但死灰怎能不燃？卿若是去，这辅国重任将为谁托啊？ 这个，唉，两国之间难为系哟。 哦，该是万岁又给你出了什么难题么了？ 万岁要微臣接韦国丈为侍中之职。哦，接他奶妈的儿子为五品官。 爱卿，你如何回答？ 微臣力争不要啊。 圣上怎么讲？ 圣上，圣上大发雷霆之怒啊。 他怎么讲？ 这， 你不管，还是想袒护他？ 太后，一时之气，做不得争啊。 他怎么讲，你就照着讲。 是，万岁言道，我把天下送给韦国丈，也没有什么不可以呀。 哦， 何况侍中之职。 好，请皇上来。 是。 太后， 请皇上来。 是。 哎呀， 竟愿意将天下送人。 太后，一时之气，做不得争的呀。 你这么看嘛？我看他没有什么大志，经不得人几句话，就哼不出什么黑白。你知道吗？近来在他的周围有一批人。 太后，只要太后传谕几句，也就是了，真是没有法子的事啊。 是啊，真是没有法子的事啊。 哎。 看来也只有这么一条路。 启禀太后，万岁驾到。儿知罪吗？儿不知何罪呀。你愿意将天下送与你的韦国丈，还说无罪。 我这是儿一句气话呀。 畜生！老人畜生苦在人，枉穿龙袍枉做君。你不想十全父爱真恩情，见血封骨命在身。你不想东山无义真义人，驸马休子真情恩。你不想生怎样能使民安乐？怎样能令兵家精？吃则是饱食终日尽消沉，亦是四目春光无用心，愿将天下送一心，不爱江山爱长城。不在后宫中有奸，不在朝堂也有能。我问你，不嫁方圆怎有功？不在言语怎为真？ 对了， 众爱卿听着。哎。命值殿太监，命去景阳钟敲动龙凤鼓，文武百官四级殿元殿听候宣召。 遵旨。 齐后宫听旨。 在。 命你草一道旨，李泽年有约签南陈一国大位，立刻保帝去皇帝号，改封为庐陵王，迁居房州。即日起，哀家亲临朝政，即皇帝位。 万岁！ 公卿，今日上殿有何本奏？ 臣齐后宫有本启奏。 奏来。 我王登基以来，风调雨顺，四海升平，按理今值大吉之年，还请陛下诏定主考官员。 以其开科，朕有一事动问。 愿闻。 历朝开科取士，殿试鼎甲中，可有女状元没有？ 臣从未闻说过啊。 既如此，朕有一言请听。 是。 历朝取士开科，多少男儿进官路，为什么世间多少女才子，却无一人才子多？朕有意今年把女科开，不知众卿意上。众卿为何不语啊？ 开女科历朝无，还请陛下指迷途。 古来多少经过英雄辈，留得是陈金奴。队伍从军花木兰，冲锋陷阵把敌兵破。挑水盐油马磨，做汉书好大哥。是在昔才女在手书，在马的人在为书多。为使妇女大不富，寡人决意开女。 陛下，依臣看来，女科可以开的。 哦，狄爱卿倒同意寡人之意。 古来徽国阁绣楼之中，蓬门套路之内，可做才华集中之女，家有学而不得其用，老死章台。试问选其隐秀之才，锦绣文字，当不让曹大夫专美于心，你万文才也将别有心思。 哦，原来狄大人之意，开女科取女状元，亦不过是点缀点缀，美美而已呀。 难道寡人开取女科，仅仅是意在点缀点缀而已吗？ 陛下，自从盘古开天辟地以来，阴阳有分，男女有别，男之外而女之内。应正言贤，乃是女子的本分。安邦定国，乃是男儿天职，岂容混淆？今日陛下所为，乃是颠倒阴阳，混淆内外，恐于礼法有所违背吧？ 你倒真是开口礼法，闭口礼法。依卿所说，寡人也只配在后宫应正言贤，不配在这里坐理朝政了。 是。 啊，说到你的心里了吧？你倒是盘古时开天辟地，你还知女娲氏炼石补天吗？ 臣不知。 啊？那你以后少说些礼法，多看些人吧。好，狄爱卿听旨。 在。 命你自置女科，选拔天下女中英才，并且不分地域，不问出身贵贱，一律凭才取录。 遵旨。 这又违背你的礼法了吧？狄爱卿，你倒说说你是什么出身？ 臣出身寒微，家父务农为本。 这不就是了吗？为什么那些三朝元老、贵族王孙都如此恨我？要是寡人也刚才像徐爱卿说的那样，今日朝堂之上有尔等地位吗？因此卿等须要自己身居要位，也讲起什么门第礼法来了。 臣切记在心。 不过，寡人开取女科，不是意在点缀点缀。狄爱卿所见，虽然高于他们，但这点也难胜其不义呀。哎，你到底还是个男人呐。哦，听说狄爱卿在未发迹前，曾投宿在一个寡妇店中，那寡妇有意相求，狄爱卿能坐怀不乱，有这事否？ 怎么陛下也知此事？ 啊，看来卿倒还是个真正的男人呐。 陛下，请商议朝政吧，请商议朝政吧。 众卿还有何本要奏？ 陛下，陛下为广开言路，招征四方名医，也有几项开销，命臣制作四个书表铜牌，是否合用，请陛下鉴定。 带上一个，待朕观看。 遵旨。来，将铜牌带上一个。 召见。其余三个都一样吗？ 形状相同，只是名称各异。 什么名称？ 还有几个，一一个叫谢恩，伸冤通冤。 哦，准备如何安置？ 陛下。陛下光把言路开，明诚之德是同归。东方之有谢恩归，专求天下忠良才。还有那万福金门包药是世间的同乡头之会。南方失意到金贵，专任朝政好与善，何官也何官官，处事得失可头之会。西方失意伸冤会，专效黎民冤枉害，平民有冤无处诉啊，可将冤仇头之会。北方失意通冤会，专任天降雨地灾。内外均无机密之，可写书表头之会。四路同归四方飞，一语黎民大。 此会不能有人旁观，倘若有人旁观， 那黎民百姓定不欢来。 爱卿说是真是绝不易，还有一点，请看， 还有哪一点？京都居民有言道，可以来此投诉表，他乡百姓无调药，本也不能够京都到。是我得思源来他，直达朝堂大堂上。 陛下不想十分高，身为黎民大不道。今夜彼此有冤客，结亲攀发此一道。凡黎民有冤上告，不分那耕读与巧，地方官不得拦阻，一路上要负责照料。长途代步有一马，饮食供应无品小。夜宿宾馆可无为，直达天庭不见。 爱卿真是身体不适呀。 陛下。 爱卿有话说。 李大人在下，果然还好，可与那民间有冤在上头，凡事有理皆有凭，须防那无赖的刁民私奸巧，无凭金宫印上京都，那个不像是京都到？免费上京乐逍遥，从今又是荒烟乱雨满京都。 是满京都，至少有一档次啊。你能去看天堂高，一生来日希望不小，一句话我希望在。 陛下，你是微臣一个知己，陛下为何如此讪笑啊？ 对，是寡人失礼了。爱卿之言也是有理，但目今首要之章，不是怕误判乱告，而是怕善良百姓不敢来告而已。 万一之上，言不可不防，何不补上一条，误判乱告者，依法严惩的条例呀？ 只要轻惩不难，不怕奸小小民，但是不用了。 是。 狄爱卿，就烦你草拟使用。 遵旨。来，将凤圭抬下。 是。 公卿，还有何本要奏？ 陛下，小弟向来还有密封密件，请陛下细看。 打开念与朕听。 遵旨。啊！ 出了什么事了？ 事情可大了啊！ 什么大事？ 陛下，前几日正在扬州叛乱，号称10万之众，扬州壮士陈金之殉难。这是一张泡白皮写的檄文。 徐敬业凭他的才能，也想带兵谋反。 可是这张檄文的口气，却是厉害得很。 念与朕听。 这，臣不敢。 狄爱卿，烦你来念。 遵旨。陛下，臣也难以启齿。 狄爱卿，你来念。 是。为临朝不是在。 往下念。 是，陛下请听。为临朝不是在，心非何人，地是何位？昔中太宗下人陈毅更衣十事，几乎完结秽乱春宫，皆因先帝之死，引渡后王之戚，实公既急，我们不肯让人，以受公在，吾们匹能服之。以元后与徽帝，以我军与徐攸，加以毁以尽心，豺狼成性，尽压下切，残害忠良，杀其同兄，弑君臣母。 这堂很公正，好文章。这是含血喷人，恐怕倒是能弥合一些人的呀。往下念。 是。人人之所同疾，天地之所不容，又不包藏祸心，归切神器，君子爱之，喻之于毕公，执之忠民，委之以重任，呜呼，或之亡之不足，只须后之以亡，以出王政，自汉朝之将臣，龙里低山，失下庭之居哉。 真会做文章，那么许多空话，倒还说来娓娓动听啊。还有多少？ 还有一点。 往下念。 今日皇堂群臣，恭候宗旨，奉先帝之成业和本朝之厚恩，宋妃之子新妃良有贤也，愿君三子六弟企图顺遂。 对了，下面恐怕都是夸耀他出身之高贵，是皇室所忠心了，没有什么意思，交接正吧。宣武人士。 是。万岁，是宣武文章的。 武人士，文章实是不错，不知出自何人手笔啊？ 启奏陛下，听说是骆宾王写的。 哦，如此好文采的人，不能为朕所用，让他流落不遇，这不是尔等宰相的过失吗？ 是。 这是骆宾王虽然能文，其今也未必能武，看来也不过是自取灭亡而已。 启万岁，武人士候旨。 宣。 万岁，是宣武人士。 领旨。 宣武人士参见万岁。 朕问你，朝外有什么变故吗？ 民安国泰，无甚变故。 是真的吗？ 是真的。 喏，不。别人窃据扬州，曾经之刑难，难道你竟丝毫不知？ 臣非是。 寡人限3月之内拟定战乱，审定其今日骆宾王，命你领兵5万，以为先营，一路之上不得骚扰良民，若有差错，自己提头来见。 是。 武氏门中都出了你们这些脓包。 是，是。 列卿听旨。 在。 命你领兵10万，后来接应，寡人御驾亲征，即刻就到。 是。 哎，四下好生上，可不要问点什么人来啊！会问点什么人来？谁想到皇帝会到这个地方来？哼，要不是徐敬业谋反御驾亲征，会到这里来？哎，这个女皇帝也真厉害啊！徐敬业谋反，号称10万人马，不到几个月，便杀得落花流水，只落得脑袋搬家，真厉害哦！ 徐敬业自己找死嘛。哎，你可要小看这个女的，百姓的口碑可实在不坏。 哎，听说她长得很美，我们能不能偷看？ 切，你喜欢像徐敬业一样不要脑袋，你就去偷看吧。 哎呀，可是她长得怎么样哦？ 反正是个人啊。 哎，那不同哦。我听我老弟说，她长得什么樱桃嘴，什么凤凰柳叶， 柳眉凤眼。 哎，对对对对对。哎，她的年纪不小了吧？ 哎，谁知道？哎，不要瞎猜，你来快一点吧。 哎，好好好好。 啊，你们准备好了没有？哎，好，快快回避，准备接驾。 是。众卿，礼部老臣各自歇息去吧。万岁，高抬贵手，臣等告退。 杨爱卿，本府辖区各地方官员俱不回衙，许昌府尹留下，并将中卷呈上，听候宣召。 遵旨。各地方官员俱不回衙，不必在此候旨。许昌府尹留下，并将中卷呈上。 领旨。许昌尹李六斤叩见万岁。 爱卿平身。 谢万岁。 那王师傅。 万岁，小臣官卑职小，万岁在此，臣不敢。 哎，此处并非金殿，请不必拘礼。况且这次大人到今此处，贵府也破费了不少。说起来，你是弟子，我还是客人。 普天之下，莫非王土，万岁之言，折煞小臣。 既如此，你喜欢站就随便吧。这里的民风如何？ 托万岁之福，倒也丰衣足食，安居乐业。 如此甚好，请这中卷可带来否？ 具已在此。杨爱卿，与我摘要念来。 是。这一件，有乡民李王氏，年64岁，因失去职妻，要求县令招妻作室，被县令判为从家小事，玩笑公堂，掌嘴4日，驱逐出门，这老婆子不服，上告府尹。 哦，贵府准备如何判之？ 这李王氏是有些小题大做。 哦，你也认为是小题大做吗？ 是啊。 地方上失窃，可见地方上并不安宁。不安宁是由于大家贫困而起，若是家家温饱，自然不会有窃贼了。可见并不像你所说那样丰衣足食了。 哎，是，是。 话虽如此，命你在许昌当镇3天，并命该县令赔偿所失之妻，严缉盗贼。 是。这一件，有关为儿女义之名，年19岁，因行为不检，不守清规，又因良家子弟，以致伤风败俗，没齿为人。现经本院四审受告，拘捕法办，你先有假示众。 交给朕吧。贵府，这是怎么一回事？ 万岁。因你之名心胆大，红颜迷妒披袈裟，又因误侵良家子，戏夺人命误分家。此案若不严侦办，余患宽于乱风华。 还不知他勾引些什么人？他勾引千夫之子李文华。 他平日是做什么的？他平日一心攻读在书上。 他们两人居住江南门外。 城内城外30里。 这致命人是勾引李了，你不能深居简出，竟会到30里外去勾引一个纤夫之子，你说奇也不奇？ 哎，是。 速将有关人员即刻带上，寡人亲自审讯。领旨。杨爱卿，你也是一个女人，到什么时候才能把强加在女人头上的冤屈污名洗掉？ 启奏万岁，罪人带到。 谁上来？罪人子民叩见万岁。 起了刑具。寡人问你，你怎样不守清规，去勾引纤夫之子，把经过情形一一说来。为何啼哭不语？有寡人在此，你怕什么？有事尽管大胆说来，寡人替你做主。 万岁容止。你听见了吗？ 哎，是。 问过老爷没有？ 小人请了老爷做证物哉。是。大小姐。小民李文华叩见万岁。 你知罪吗？不知罪。他是谁？认识他吗？ 啊，他为就是广惠庵堂不法尼僧。 不法尼僧？他犯什么法？ 不守清规，勾引良家子弟。 勾引谁？勾引你吗？你家住哪里？ 离此不远。 离广惠庵 30里地。 如此说来，他每日到你家里来勾引你吗？ 不，不，不，不是。 在什么地方？ 他每日在庵堂门口卖弄风情。 你怎么看到？ 小人取经香得见，得见。 他每日在门口，你每日去烧香不成？大胆妄动妇人心，以上权势欺压人，真心反动我的心，想嫁我与人是谁？大哥的寡人愿出门，势必愿送两条命，有你房中有缘来。叫他有见30担酒是忠是非。你觉得寡人短得过分？ 小人在书院间，先是错判无辜。 一个弱小女子，受尽欺凌，担里恶名，不法之徒逍遥法外，你说公平吗？你受贿多少？ 哎呀，万岁，小人无多这一事，受贿万方，小人万死不悔。 不敢就好。许昌英。 在。 罚你封银100两，赠与子民。待审阅以后，贾府收银，任其自便。 是。 小千户之妇，他教子无为，革去千户之职。 是。 广惠庵老尼只当40，所有尼僧各自遣散。 是。 你带领子民去吧。 谢主隆恩。 哦，子民，你可有什么亲近的人吗？ 小女孤苦伶仃，别无亲人。 那你又怎会自我过活？ 小女针灸一事，并未想过。 也罢，寡人赐你念神牌一面，若有为难之事，可找当地官员帮助。若有阳奉阴违，即持此牌来见我。 万岁，婢女愿万岁万死万死，婢女今世没法图报，来世愿做牛马相报。 不要想什么来世，人总得要活下去，明白吗？去吧。许昌英一个人的糊涂，这是男人的自私啊！ 所有的男人， 所有的男人，由来已久的自私，对我们女子不公平。 哪里有什么祠堂？启万岁，那道刺客一名，并无余党，是那就是刺客一把。 追上来。 是，来了。 哦，是那么一个小姑娘。你方才有什么冤仇，因何会到来此？ 讲。 姓甚名谁，受谁指使？ 讲。 退下。不用害怕，把事情说清楚了，寡人不难为你。你姓什么？ 我姓上官，小名婉儿。 上官婉儿，上官仪是你什么人？ 是我的祖父。 哦，那你为什么要迎娶我啊？ 你听了。我祖是个正直人，你爱他一名封建王世臣，孙女还念祖愿，要与他报仇雪恨。 你祖父是一个正直的人，可是他反对我。 我问你将他爱。 在你看来，我是一个很坏的人吧？ 画眉上听生你人，说你强暴转朝中，不分是非恶杀人。刚才听你把案审，才觉得。 怎么样？才觉得不是像他们说的那样坏是吗？ 才觉得你不是一意孤行的长毛驴。 可见他年轻胆壮有孝心，倒叫寡人爱在心。婉儿，你愿意跟我进宫，与我做伴吗？ 进宫？ 哦，你怀疑我？好，还你这把刀子。要是你觉得我是个坏人，还是可以与他杀了我。要不是，你就跟我进宫吧。龙马园里提起了陈的本章，是江州刺史侯王袁家谋反，声称是奉了庐陵王的敕书，打起佛堂灭纣旗号，兴兵作乱，龙门营私违建，特飞奔求救。 还有吗？关于青州司马也有本章告急，说青州刺史火王袁贵，联合营州鲁王林贵谋反，也算是奉了庐陵王的密信，说陛下密集成亲，不过母子天伦，欲赐庐陵王于此地，故而前往启禀。 共有多少告急本章？ 25篇。 为首之人几个？几个王？ 八个王，三个国公。 都说是奉了庐陵王的密命，大半都是事实。房州可有什么动静吗？ 房州还没有什么动静。 孽障，愚蠢，无耻的孽障！ 陛下，你说什么孽障？ 指望谋反，都捏造庐陵王的密命。 陛下，这些本章如何处理？ 放着就是，他们成不了什么大事的。只要来一个釜底抽薪的办法，也就是了。 釜底抽薪。陛下，这是好主意。 应该把他接回来了，让他远处房州。纵然他自己不敢心怀异志，也难保无人纵容要挟他。哦，婉儿， 陛下， 命你即刻草拟一旨，命房州长史刻日护送庐陵王回京。 遵旨。启万岁，李相爷驾去求见。 深夜求见，有什么紧急大事？ 不肯说，他只说房州有人到来。 房州有人来，莫非房州真的出了什么变故了？快宣。 是，万岁旨，宣李相爷。 李相爷参见陛下。 平身。 陛下，庐陵王从房州回来了。 不孝儿臣叩见陛下，望陛下万岁万岁万万岁！这皇儿，是你回来了？是不孝儿臣这回来了。为何如此狼狈？快起来说吧。不是臣儿之罪，臣儿不敢起来。你有什么罪？哎，是啊，以皇儿来说，无功无才也就是你的罪了。臣儿该死。快起来，我有话问你。是。李爱卿，你也坐下。 臣谢坐。 我来问你，你既密谋韩洛之王谋反，你又回来则甚啊？哎呀，陛下，儿臣特为此事前来的哟。陛下呀！自从那年在地盘，儿臣是安分守己在房州。间，常把你娘牵挂。我每逢佳节儿双离离，而不能承欢膝前承欢笑，也只得早晚焚香拜佛求，以祝你正宫康康长天寿，而愿儿母子早日能聚首。有谁知无风吹起浪翻涌，寒露之王龙夺门，为造奉了侄儿的命，生生为报侄儿求。明日是造反家有二位寿，恩重密谋把侄儿扣。侄儿我闻得此信魂怕抖，急忙忙乔装改扮出房走，不管那路远山高黑夜走，我为民心急来当面走。 我又到了李将军那里。 陛下，此人奉命巡查河防，不想路遇殿下，闻得这般原委，才深夜护送殿下进宫，外间并无一人知晓。 不劳知晓否？ 臣为陈仲基，到此来保护殿下入京来宫，在大人那里也不见报信。 既如此，就命你率领10万人马平定贼盗。此次诸王谋反，均系乌合之众，奇葩必作，但千万不可轻敌，不土须用剑刃，杀鸡又是用牛刀可以杀得好些快些。望你早日平定贼乱，明日早朝遵旨即下，出宫去吧。 遵旨。婉儿，在。命你讨你一子，等李孝逸将军为讨你副元帅。 副元帅？那正元帅呢？ 正元帅。稍停再说吧。 是。 如今只剩下我们母子两个了，你还有什么话要对你娘说的？ 儿臣指望陛下。 哎，这里又无外人，陛下陛下的做什么？ 是。 你不能叫我一声娘吗？ 娘。 什么事情使你跟娘那么疏远？ 儿并非如此感觉。 假话，在你看来，娘比老虎还凶，所谓是豺狼成性。 儿岂敢。 这几年，你在房中做些什么？ 闭门读书。 除了读书以外呢？ 还是读书。 看你快要变成书呆子了。我总为你在房州这些年，可以增加不少阅历。想不到，哦，你能领兵打仗吗？ 哦，儿从来没有打过仗。 你敢不敢？ 哦，敢。 敢就好。二则来，管教那些糊涂童，满天的谎言，是破不是空。孩儿冤枉，冤枉就好。婉儿，你听到了吗？ 是，殿下亲自挂上李孝逸父子。 对，你先去给我衣衫吧。来，只有殿下去给我衣衫，儿臣告辞。启万岁，狄大人候旨。 哦，我正有事要找他商量，快请。 是，有请狄大人。 阁老不必拘礼，快请坐吧。 谢座。陛下，四王造反的本章可曾看过？ 都看了。都说是奉庐陵王的命令，请看如何？ 我看这都是谣言。 何以见得？ 陛下，为得病一心在，期间疲贫难更事，富强难免生犬子，国家安危在娘子， 陛下旨意天下真，你们相传古来事啊，今日十八发肚皮，也看天下必多事啊。王室宗亲归夫妻，满朝文武出谋士，一心浪子成金帝，眼看这生死要比乱世啊！ 听得到一脉相传古来事，一等官一心传为古有事，鸟传声，声传语，难道是古来贤君亲临故事？ 古来明君多多少，屈指难数圣贤之，除却鸟声传为后，还有哪个这坏心思？历法贤人3000年，谁说岂能一旦事？陛下你强把发肚皮，早发早死要谁乱子？更何况陛下你还有亲生子，先帝一脉同根子，过去他年时上清多有事，也应难免有不周啊事。到如今啊，他远居房州已多时，闭门苦读公子书，怎能接他为公子，坐在你家做有事，亲临教诲长子。 贫道真是矢志不移呀。 哎呀，陛下，你再想一想，除了庐陵王，还有哪个嘞？ 贤侄不老，也难逃师徒争宠之劫，其他人只可相见，也罢，待朕再想一想吧。 陛下如此高官明断，独此时牵连数年之久，不知为了何事，使臣不解。 是啊，阁老万事能替国家着想，独此时乃替一家着想。你若明白这事，也就毫不奇怪了。 臣不明白。不过陛下，你不能再迟疑了。为今之计，即刻颁发立庐陵王为太子诏书，接殿下归来，这样也可撇清对陛下的谣言啊。 什么谣言？ 说陛下偏宠吴氏兄弟，母子不和，虐待殿下，甚至有虐杀之意。 你也相信了？ 臣不得不疑心。 什么？知殿下已在宫中吗？臣一片忠贞之心，陛下为何戏弄微臣？戏弄你，有道君无戏言。婉儿， 在。 请殿下出见。 是，有请殿下。 殿下。 过来。 臣今生得见殿下，乃是万幸。 哦，今日得见国老，真是恍动隔世。快起来说吧。国老，你既力保皇儿，那以后要全仗国老我的了。 臣肝脑涂地，万死不辞。 皇儿，快过来拜谢国老，今日是国老接你天子坐的。 哎呀， 小王拜谢国老。 只说微臣，只说微臣。 国老，且命你回府操刀，立庐陵王为太子，今日早早接班。皇儿这样偷偷回来，又会引起外人的猜测。命你即刻安排皇儿到石墙驿安歇，待诏书下后，即命文武百官备起銮驾，接皇儿回来。你带他去吧。 臣遵旨。 谢母后。输了。好了，在这里，编辑主持赵杰和小徐要和大家再次祝大家新年愉快，让我们下周的同一时间再见。 再见。 你。那真是感恩不浅。哦，阁下，你还没有那么大的权力 啊。哎呀呀，那我怎么办？那我怎么办？啊，我死，我死，我来死给你们看！ 师父，这位公公有事要紧，便是这么一个指示。今日万岁往太庙拈香回宫，路过至此，交代此消息，你们赶快胸下手术，准备接驾。 哎呀，万岁来了！快快快快，快准备堂上香烛，哎，快去准备啊！在这里做什么？到里面去！万岁爷来了，我要告你一状。哎呀，快打扫，快打扫呀！你接驾来迟，望乞万岁恕罪。 你就是这里的主持吗？ 是贫尼。 本寺共有多少弟子？ 哦，8人左右。 俱都是先王的宫嫔？ 大半都是。 有一个叫什么武媚娘的有吗？ 哦，有一童儿苗强，在宫内是叫武媚娘。 哎，对对对，在这里。 在这里。 快请武媚娘来见。 哦，遵旨。 万岁有旨，武媚娘觐见。 武媚娘见驾，愿吾王万岁。 你就是武媚娘？ 正是。 为何不抬起头来？ 有罪不敢。 恕你无罪，平身。 谢万岁。 哎呀，我见他人态妩媚好风韵，举止风流贵格清。你看他吟诗无语一绝绝，唱的有也巧很，只得半天子不在世间上，怎叫你寒芳寂寞三年深。媚娘啊，我见你慕容连绵把媚呀生，怎看你寂寞黄昏送来意，卿家岂非是宫花女？何不是一见灵犀通化成？ 万岁，该是不良了。 你已为寡人醉了。他，乃是天子。 在。 命武媚娘即日移妆回宫伴驾。 臣妾系先王遗人，身份不正，进宫不便。 来呀。 在。 武媚娘金凤诏你，随即进宫，好生侍候。 奴婢侍候武昭仪。这下很满意了吧？啊，好，好，寡人先行回宫等你。啊。 皇后，你们就不认识我了？傻妹子，我是这样的人吗？ 姐姐，但愿你永不忘了我。啊，你们怎么又哭了？人家说眼泪是女人的，我才不信，为什么我从来也不想哭？当我最伤心的时候，我就想笑。痛痛快快地笑。 姐姐。哎，快准备准备，哎，快准备准备。就让你原谅我刚才。 哎呦，这你，如果我有什么地方得罪你，望你不要记在心上。你不要以为我进了宫就比你们强，反正是一样，也许还不如你们。 姐姐。快过来，给师父磕个头。 那个进宫恩人，你须知富贵贫贱在我手，三宫六院我为证。从今后你少打胭脂少调粉，不管朝政不写本，抛却狐媚守本分，安分守己从为人。我念你一点后妃情，留在宫外伴圣君，否则是休怪你今日气也啊，要是比起是你受君，说句这种你是自称何得何失，你自觉恨。 来人，皇后摆驾回宫，送娘娘。 你这刁妇，我恨你！回宫。 我是个罪人，我是个女人，是个人，是个人，把我是帝王罪人，把我是狐媚，我是让我是家是女人。我有我贫富贵贱，让我是聪明机愚。武媚娘铁骨刚性，喜娘人不斗长辈。武媚娘，你要成人还是要成鬼？ 娘娘，刘公公求见。 哪一个刘公公？ 王皇后宫中的刘公公。 是。 刘公公觐见。 奴婢叩见娘娘千岁。 迎春，你不在皇后那里伺候，到此则甚？ 奴婢有一机密大事，奏禀娘娘。 什么机密大事？但说不妨。 娘娘，请看这个。 这是什么？ 娘娘，请仔细地看，上有娘娘的生辰八字，胸前有钢针七枚，有人要害娘娘。 此物从何而来？ 从王皇后经堂里取出来的。皇后每天早晚焚香祝告，要娘娘得心痛病而死。奴婢急于议问，故冒险前来密告。 蠢货，你敢作证吗？ 这， 放大了胆，有事尽管大胆而说，有娘娘在此，对你不会有什么难为。 是。 宫外留旨。 是。 有请万岁。王皇后，你这样的法子也想害得了人，那天下事就好办了。 爱妃何事啊？ 陛下，你真脑袋呀？ 我不是告诉你头痛吗？ 你再睡下去，臣妾的命就没有了。 此话怎讲？ 陛下请看。 这是什么？ 从臣妾心中来，多承万岁万宠爱，多少嫔妃齐出没，多少姊妹暗奏媒。万岁折子龙床睡，是否有人将臣妾害？ 何人大胆敢害妾？ 臣妾惶恐口难开。 这是为什么？ 此人权势大似天，自从他陛下知道也无奈。 难道比我天子贵，寡人难以做主宰？ 并非此人比天子贵，有一批王公大臣在周围，即使你万岁欲降罪，保奏的本章会写天来，倒不如莫再纠缠人内，衣裳金币将出大概。 即使是王后我也要追。 真是万岁爷你的恩深义重。 果然是他。 刚才他怒气冲冲进宫来，说那臣妾实不堪，说我是卖弄权色行是非，说我是无谋之乱宫闱，说我是假使你生冤有罪，那便要将臣妾害，如今秀才莫回来，尚有臣妾三子在，方臣妾们胸中事，请将三子报万岁，求陛下速将臣妾救。 这个梦里从何来？ 是朝阳宫中刘公公，在皇后的金堂内取出来。 好些人，来， 来， 宣王后觐见。 领旨。臣妾见驾万岁。 身为一国王后，做出这等丑事，真是死有余辜。 万岁，何出此言？ 哼，万贯交来，自去看来。 万岁，此物从何而来呀？ 不从你金堂取来，还从哪里而来？好贱人啊！我以为你侯门之女有得宠，谁知你不守妇道耍凶强，惯用妖怪艳妃欺君罔上事奸巧。今日不准面前报，假作痴呆不配奴婢在。这个木偶从何而来？从实地讲，倘有半句谎言，立斩不赦。 万岁，奴婢有几个脑袋敢撒谎造谣？这木人恰恰是从皇后娘娘经堂内取来，皇后还召唤众卿作告呢。 事到如今，万官称兄来。将皇后打入冷宫，听由发落，待朕立即下诏废除皇后之位。哦，爱妃，寡人已替你作主，你怎么还有不悦之意呀？ 陛下，你不知道。 哦，哦，哦，你还在生气呀？ 是啊，有上官仪使节来求见。 哦， 师父，臣妾的话应了吗？哦。他们定是为皇后之事而来。 哈，这还了得！去，看他们有什么话讲。 这两个孩子拜托你了。并不如此，又恐皇上重视，如今， 如今批本章不是一样吗？ 哦，是我大胆说一句，你有些变了。 变了？变在哪里？ 娘娘。 你明白吗？我们是怎样会进宫的？ 我不明白。 你看你还不明白。娘娘。 你明白吗？ 我明白了。 明白就好，下次还需多加小心。 娘娘梳洗去吧。 姐姐啊。 爱妃，道礼。 谢万岁。 爱妃，你还未梳洗呀？ 啊，多批了几本奏章，还来不及梳洗，请陛下恕臣妾失礼。 啊，哪里，你太辛苦了。这本来是我的事啊。 陛下，你也替我做了不少事呢。 哦，什么事啊？ 你不是说我替你批本章，你替我画眉吗？ 哎呀呀呀，一句戏言倒被你抓住了。 有道是君无戏言。 啊，我知道你又来了啊。哎，好好好，你的本章批得如何啊？ 请陛下过目，可有不妥之处？ 不必恭请，你我画眉媒可要难行得多了吧？我若不赏识你的才能，还不及你进宫呢。 哦，陛下，这里有齐有功、许敬宗的本章，里边牵连过大，要请陛下定夺。 怎么？ 国家用兵必得宜，档案黎民平当办理，老幼当定有定例，国朝求见有君比，却不了。豪门浪发传无言，开口君相无私利，朝见乡人十万两，且被权贵三分利。黎民才有九尺比，一时能不记得你，小康在田园荒废，平安在此山千里。 哪个大胆无法纪，竟敢行私将寡人欺。 虽没有在此上分无忌，须今夜不当分离。死在了华堂内间，留守他在从中包庇。 他身为礼部尚书，与皇后有深旧情谊，他不是高要朝廷，却为我从中包庇。 他早已夫妻同当，与豪门暗通声息，其中冤情恐人已还清，陛下察详细。 这件事非同小可，须注意。不知爱妃是何体？ 陛下请坐。常言道，做夫见过当，讲得辩不离经济，将刘三带去上书的，这条亡夫李三弟。 爱妃所提故意，即将旨意用药心。为何犹豫多过期？ 且有府中须奏起，那刘三乃是皇后亲舅母，他只怕从此后宫要做是非。 不要说他是皇后的亲舅母，就是皇后的亲母亲，难道寡人就不办了吗？容歇不下。 正是，容歇不下。 唉，真心痛啊！ 陛下，你不舒服吗？ 啊？哦，有一点儿旧老毛病了，不妨事的，歇息一会就好啊。 那就请陛下去安歇吧。待我看看你今天的本章。 啊，你不是说还要我替你画眉吗？ 你正好兴趣，快去画去吧。 啊，好，好，只是偏劳你了。哎，禀，寡人稍歇一时，无论何人不得惊扰。 王爷驾到！ 接驾。迎接皇后千岁。 贵妃，我怎么敢当？快请起。 谢皇后。皇后，请坐。 贵妃，你也请坐。 皇后在此，臣妾理当侍立。 万岁跟前也有你的座位，何况我不过是个皇后。 谢座。 贵妃，贵体可好？ 好不相安。 咦，万岁呢？怎么不见万岁呀？ 万岁方下早朝安歇去了。皇后有事，待臣妾去请他。 不用。 请教你也可以，反正你和万岁是一个人一样。 皇后有事，敢不当面领教？ 请问，这是谁批的？好像是严贵妃的笔迹呢。 这是圣上的旨意，臣妾代批。 圣上的旨意？请问，刘氏身犯何罪，要降职贬位？ 刘氏身为礼部尚书，10万两造舰军费，弊端百出，不加追究，反而结党包庇，怎是无罪？ 10万两军费舞弊，是谁结党？ 齐有功、许敬宗。 哦，我当是谁，原来是两个狗贼。 皇后，身为一国皇后，怎么背后出言侮辱大臣？ 二人结辩，有何证据？ 没有证据，如何批本？ 拿来我看。 皇后为何如此关心？ 难道你不知道刘氏是我什么人吗？ 是皇后的母舅。 去啊！常言道，打狗也得看主人面，你眼中还有我这个皇后？ 有道王子犯法，庶民同罪。 武媚娘， 从小你进宫里，你百般妩媚把君王迷，你媚兄弟许夫人，你卖弄权势行是非，八国争先要你的国家大事，要你管理三宫六院尽抛弃，我皇后也不在你眼底。 只怪我当初走错一着棋，千方百计把我逼。你因为啥得去王后位，在万岁跟前弄死自己？我劝你一定从中来，否则自己恐不及。今日里你若不把偏心改，我与你势不两立，天晓得。 这是圣上的旨意， 你呢？ 我也是这个意思。好， 要飞！王后，要飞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 ！ 嘿嘿。 我与你势不两立。不讲。 什么？要杀人吗？这是万岁爷赐的剑，杀了人不要偿命。这里没有人，胆子放大一些。看你颤巍巍的一双搽脂抹粉的手，也想杀人。 天哪！我到底还是个皇后啊！你须知，一个皇后天下的，有好言好语神气成真，你这一次虚妄失意志，今日把你说忘了。西北边，我看你生根很多， 你是什么？吊着鼻子怎么叫你弄死的？ 提起前世跟前人，你乃是吃了官司忘了主，赢了河山忘了本，你乃是先王一代人。爱你是真，一生，这边家开龙恩。是后天之恩，但发到这里来当孤子，这不是命还是什么？ 不，梅娘姐姐讲的虽不一样，她说命，命在哪里？既看不见也摸不着，信她做什么？ 是命也好，不是命也好，反正人生一场梦，而且我们是做官的，我们。 哎呀，又哭了。跟你在一起，我也老是想哭。跟梅娘姐姐在一起，她总是那么快活。我也知道她心里并不好受，可是从来没有看见她流过一次眼泪。相反的，她倒是笑。哎，你听，这不是梅娘姐姐笑声吗？ 哎呀，你们这两个傻丫头，怎么还躲在这里？那么好的把戏不去看，快去，快去，快去！ 姐姐，什么好把戏啊？ 来，我来告诉你们，前几天不是有几个轻浮浪子，当着人院偷小卖俏吗？我知道这些都不是什么好东西，我们不是一直没有去理他，不晓这些人胆子越来越大。有一个人竟将跳墙过来，我倒好意去警告了师母，不想这个老太婆反骂我去勾引野男人，真把我气得要死。刚才她又在讲话开笑，我真耐不住了，我就这样，啊哈，开腔了一声，哎呀，这一下子可不得了啊！这个人满嘴胡说八道。正好这时候，那老太婆来了，我又客气了一声，躲开了。不想这个人把老太婆弟弟妹妹的乱叫，这下子一定在谈情说爱了。怎么了？不说吗？ 梦啊，做官的梦。 姐姐，你看她也是梦啊影啊，我说了半天，反正说不动她。 是的，哦，我的亲妹妹。天了，为什么不站站好？手放在哪里手？这出家3年了，连手都不知怎么放。竟不为你们一天到晚想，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 六根不净，六根不净，六根不净嘛，当到我不地狱，当刀山下油锅，一个个来死都苦。阿弥陀佛，南无阿弥陀佛，南无阿弥陀佛。哭啥？哭哭哭！现在啦，哭就是善心不见。哎，你在这里做什么？到里面去。苗家留在这里。 师父，什么事？ 什么事？还问我什么事？你做的好事啊！ 啊，弟子做了什么违规的事了？ 装模作样的，就算你再叫唤。我问你，你刚才在后院做什么？ 弟子并没有做什么。 真是个小鬼精！你怎么可以那个丫头在讲话，在笑啊，讲话？ 啊，这倒奇了，弟子未越寺门一步，怎么勾引起野男人来了？这倒要请问。 啊？哎，是我问你还是你问我啊？回答我，那个野男人是谁？ 啊，要问师父自己。 啊！你说什么？啊？什么？你说什么？ 刚才我到后院去洗手，看见师父在后墙头，墙里墙外动脱手，绵绵情意话不休，结果是隔墙声声呼妹妹，一个是口喊郎君，半夜人又不走又不走，扭扭捏捏快进来。 哎呀，阿弥陀佛，阿弥陀佛，你不怕当成别人地狱呢？跪下，拿家伙来。你去哪呀？不去啊？啊！你们也不听话啦？跪下，给我这个跪下！ 不要跪，你们的腿是那么 好啊，你们也想造反啦？哦，肚子里是个小仓哦。 哦，请师父放尊重一些。 哎呀，天哪！天来劈死他，火神烧死他，龙王淹死他！出去，出去，明天多几个鬼出去！ 哦。